డాగ్స్ కి ఫుడ్. నా కళ్ళంటే నీళ్ళు వస్తున్నాయంట్రా. ఎర్లీ మార్నింగ్ డాగ్స్ కి బ్రేక్ఫాస్ట్ పెడుతున్న వీణపన్నప్ప. నేను తినేసి మిగిలింది పెట్టా. బ్యాడ్ ఆయా, నేను తీసుకుని వచ్చి పెడితే గుడ్ ఆయా. ఏం కాదు, అలా పెట్టాలనే థాట్ ఉండాలి. మార్నింగ్ గూగుల్కి బ్రేక్ఫాస్ట్ పెట్టి మంచిగా చూసుకుంటున్న వీణపన్నప్ప. వానపాం వెధవ, తొండం తీపిన గున్న ఏనుగు మొహలా మొహం చూడు. పోతావు రే, నాశనమైపోతావు.